สวัสดีครับผม พบกับผมพิเชษคนหลายมองครับ ป่านาง ป่านางน้ำโขง ป่านางอันนี้พี่น้อง ป่านางน้ำโขง ได้ขึ้นมาเมื่อกี้นี่ หลายมอง ปลาเนื้ออ่อนนั่นแหละครับ ป่านาง ปลาเนื้ออ่อนเนาะ แถวบ้านผมเอิ้นป่านางน้ำโขง เรียกป่านางน้ำโขง โลละ 200 พอได้นี่พี่น้อง ได้อยู่ตัวนี้ ประมาณโลนึง ถึงมองเก้า 9 เซน มอง 9 เซน เลิก 50 ตาพอได้พี่น้องเอ้ย โอ้ พบวิวทิวทัศน์ในแม่น้ำโขง ดวงอาทิตย์ก็ส่อง กลางน้ำโขงเลยได้นี่ ที่ผมอยู่นี่ คดคอนมาฝั่งไทยจักหน้อย เอาแล้วเนาะครับเนาะ ขอหอมปากหอมคอ ได้เบิ่งวิวทิวทัศน์สวยๆ งามๆ บรรยากาศยามเช้าๆ ป่านางน้ำโขง ขอบคุณมากครับผม สำหรับการติดตามการเบิ่ง ขอบคุณครับ